మేడం ఇది కూడా మనకి డ్రెస్ మెటీరియల్ అండి, చందేరి. ఇదంతా కూడా వీవింగ్ అండి, ప్రింట్ కాదు, వీవింగ్ అండి. ఇదంతా కూడా ఓపెన్ చేసి చూపెడతాను చూడండి. దామన్ స్టైల్ అంటే కింద వస్తుందండి మనకి. దీని బాటమ్ ప్లెయిన్ వస్తుంది, దుపట్టా వచ్చి ఫుల్ వీవింగ్ వస్తుందండి. చాలా బాగుంటుంది, చాలా క్లాసీ ఐటమ్. కలర్స్ కూడా పేస్టల్ కలర్స్ మాత్రమే వస్తాయి ఇందులోని. దీని వచ్చి ఈ విధంగా ఉందండి మేడం గారు. దీని బాటమ్ ప్లెయిన్ వస్తుందండి, ఈ విధంగా ప్లెయిన్ వస్తుందండి. దుపట్టా మీకు చూపెడుతున్నాను కదండి, అది కూడా వీవింగ్ వస్తుందని చెప్పాను కదా, ఫుల్ వీవింగ్ అండి. దుపట్టా అంతా కూడా ఫుల్ వీవింగ్ అండి. ఇది చాలా బాగుంటది ఐటమ్. మనకి చూడండి దుపట్టా వచ్చి ఈ విధంగా వచ్చిందండి. కార్నర్స్ లో 4 పక్కల కార్నర్స్ లో ఇలాగ మనకి బుట్టాలు వస్తుందండి. ఇందులో కలర్ కాంబినేషన్స్ కూడా మంచి కలర్ కాంబినేషన్స్ ఉన్నాయండి. మీకు ఏదైనా కావాల్సి వచ్చింది ఉంటే స్క్రీన్ షాట్ తీసి పంపిస్తే దాంట్లో కలర్ ఉండి ఉంటే నేను బుకింగ్ చేయడం జరుగుతుందమ్మా. బుకింగ్ ఛార్జీ ఎక్స్ట్రా.